بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކައި ބައްދަލުކޮށްލީ. މިއަދު ކުރިއަށް މިގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 133 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. އަދި އަޅުމެން މި ޕްރޮގްރާމަކީ ދީނީ އިޖްތިމާޢީ އެކި އެކި މައުޟޫޢުތަކަށް އަލިއަޅުވާލާ ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. މިއަދު އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ދެބޭފުޅުން ކިހިނެއްތޯ ޙާލު؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. މިއަދަކީ ހަމަ ހުކުރު ދުވަސް އިނގޭތޯ؟ ހަމަ ކޮންމެ ދުވަހަކު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުމެން ބައްދަލުވޭ އިނގޭތޯ؟ ޝޭޚް، މި ހުކުރު ދުވަސް ދެން ވީމަ އެއާ ކުރިން އަޅުމެން މި މައުޟޫޢު ފެށުމުގެ ކުރިން އިނގޭތޯ، ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ހަމަ އެ ސުވާލެއް ދަންނަވާލަން އިނގޭތޯ. ވަރަށް ގިނަ ހަމަ މި ފެންނަ މަންޒަރެއް ދެން، ވަރަށް ޒަމާނުން ފެށިގެން ފެންނަ މަންޒަރެއް އެއީ. ހުކުރު ދުވަހުގެ މެންދުރު ނަމާދަށް މިސާލަކަށް މި ގޮވަނީ، މެންދުރު ވަގުތަށް ޖެހުނީމަ ބަންގި މި ގޮވަނީ އެއްތޯ އަޅުމެންގެ ރާއްޖޭގަ. ދެން ކުރިން ގޮއްސަ ތިބި މީހުން ވެސް އެ ބަންގިއަށްފަހު އެބަ ތެދުވެ ސުންނަތެއް އެބަ ކޮށްލާ. އިނގޭތޯ؟ އަޅުމެންނަށް މި އަޑު މި އިވެނީ ހުކުރުގެ ކުރިން ސުންނަތެއް ނީންނާނެ ކުރާކަށް. ދެން އެއީ ކޮން ސުންނަތެއްތޯ އެ ކުރަނީ؟ ވާހަކަ މެންދުރު ނަމާދެއް ނީންނާތާ ހުކުރު ދުވަހަކު. އަދި އަލީ އަޅުމެން ހަމަ ޕްރޮގްރާމްތަކުގަ ހަމަ ވަރަށް ގިނައިން ދައްކާފަ ހުރި ވާހަކައެއް. އިނގޭތޯ؟ މިހާރު ހުކުރު ދުވަހު އެބަ ގޮވާ ދެ ބަންގި. ފުރަތަމަ ބަންގި މި އަންނަނީ މެންދުރު ނަމާދުގެ ވަގުތަށް ގޮވާ ބަންގި. ދެން ދެވަނަ ބަންގިއަކީ އަސްލު ހުކުރު ނަމާދުގެ ބަންގި. ހުކުރު ނަމާދުގެ ވަގުތު މި ފެށެނީ އިމާމް މީހާ މިންބަރަށް އަރާ ހިސާބުން. އެ މިންބަރަށް އަރާ ސަލާން ގޮވުމުން ދެން ބަންގި މި ދެނީ. އެ ހިސާބުން އަސްލު ހުކުރުގެ ބަންގި އެ ގޮވެނީ. ދެން ހުކުރު ދުވަހު މެންދުރު ނަމާދުގެ ބަންގި ގޮވާތީ ކަންނޭނގެ މި އޮޅުން މި އަރަނީ. އިނގޭތޯ؟ މިކަން އަސްލު ފެށިފަ މިވަނީ ޢުޘްމާން ރަޟިޔައްލާހު ޢަންހުގެ ޚިލާފަތުގަ. އެއީ ހުކުރު ދުވަހު ފުރަތަމަ އަނެއް މި ހުކުރު ނަމާދުގެ ބަންގީގެ ކުރިއަށް ބަންގިއެއް ގޮވުމަށް އެކަލޭފާނު ކަނޑައެޅުއްވީ އެއީ މީހުން ހުކުރަށް ދިޔުމަށް އިންތިބާހު ކުރުމަށްޓަކާ. އެކަ މީހުން ބާޒާރުމަތީގަ ވިޔަފާރީގަ އުޅެ، ހަނދާން ނެތިފަ އެހެން ތިބެވޭނެތީވެ ހަނދާން ކޮށްދިނުމުގެ ގޮތުގަ. ދެން ފަހުން ފަހުން އައިސް މި ހަމަ މައްކާ މަދީނާގަ ހަމަ ބަންގި ގޮވާނެ މެންދުރު ނަމާދު ވަގުތު ޖެހުމުން. އިނގޭތޯ؟ އެހެންވެ މެންދުރު ނަމާދު ވަގުތަށް ބަންގި ގޮވީމަ މި ދިމާވާ ކަމަކީ، މިސްކިތުގަ ތިބޭ އެންމެން ތެދުވެ ސުންނަތް ކުރަނީ. މެންދުރު ނަމާދު. މެންދުރު ނަމާދުގެ ސުންނަތް މި ކުރަނީ ހުކުރު ދުވަހު. އަސްލު ހުކުރު ނަމާދުގެ އިހު ސުންނަތެއް ނޫން. މިސާލަކަށް ބަލަމާ ހިނގާ 11 ގަޑި 45ގަ މިސްކިތަށް ދިޔަ މީހަކު. އޭނަ މިސްކިތަށް އަރާ މިސްކިތުގެ ތަޙިއްޔަތުގެ ދެ ރަކުޢަތް ކޮށް، އަދި އޭނަ އިތުރަށް ވެސް އެދޭ ނަމަ އިތުރު ސުންނަތް ވެސް ހަމަ ކުރަންވީ އިނގޭތޯ؟ އެހެންވީމަ އޭނަ މިސާލަކަށް ދެ ރަކުޢަތުން ސަލާން ދެމުން، ދެ ރަކުޢަތުން ސަލާން ދެމުން، އޭނަ ތިން ހަތަރު ފަހަރަށް ކުރިޔަސް ވެސް ހަމަ މައްސަލައެއް ނެތް. އެ އެދޭ ވަރަކަށް ސުންނަތް ކުރުން ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުގަ ސާބިތުވެފަ އެބަހުރި. ދެން މިސާލަކަށް ބަންގި ގޮވަންދެން ޤުރުއާން ކިޔަވާލަން އިނީ. އިންދާ މެންދުރު ނަމާދުގެ ބަންގި ގޮވީމަ ދެން ތެދުވެ އިތުރު ސުންނަތެއް ކުރުމެއް ނެތް. އިނގޭތޯ؟ މިސާލަކަށް ތަންކޮޅެއް ލަހުން ދެވޭ މީހާ މިދަނީ މިސްކިތަށް ވަންއިރު މެންދުރު ނަމާދު ބަންގި ގޮވަނީ. ދެން ބަންގިއަށް މަޑުކޮށްލުމަށްފަހުގަ ތަޙިއްޔަތުލް މަސްޖިދުގެ ދެ ރަކުޢަތް ކުރުމުން ބައެއް މީހުންނަށް ހީވެދާނެ އަނެއްކާ ސުންނަތް ކުރިއްޔޭ. ދެން އަޅުގަނޑުމެން ތެރޭގަ މި ބަންގްލަދޭޝްގެ މުސްލިމުން ވެސް ވަރަށް ގިނަ. އެމީހުން ހަމަ ތެދުވެ ހަމަ ކުރާނެ ދެ ރަކުޢަތް. އިނގޭތޯ؟ ބައެއް ދިވެހިން ހަމަ ކުރަން ވެސް ކުރޭ އެމީހުން ކުރާތީ ވެސް. އިނގޭތޯ؟ އަޅުގަނޑު ކައިރި ބައެއް މީހުން ބުނެފަ އެބަހުރި އެމީހުން ވެސް ހަމަ އެހެން ހަދާތީ ތިމަންނަ ހަދަނީ. އަސްލު ދީނުގެ ރަނގަޅު މައުލޫމާތު ވެސް ހަމަ އަޅުގަނޑު އަދި މިހާ ގިނައިން މި ވާހަކަ ދައްކާއިރު ވެސް ނޭނގެނީ. ހުކުރު ދުވަހު މެންދުރު ނަމާދު ބަންގި ގޮވިއެއްކަމަކު، އެދުވަހު މެންދުރު ނަމާދުގެ ފަރުޟުގެ ބަދަލުގަ ކުރަނީ ހުކުރު ނަމާދު. ހުކުރު ނަމާދުގެ އިހު ސުންނަތެއް ނޯންނާނެ. ހުކުރަށް ދާ މީހުން މިސްކިތަށް ވަދެ މިސްކިތުގެ ތަޙިއްޔަތުގެ ދެ ރަކުޢަތް ކޮށްލީމަ، ދެން އިށީނދެ އިނދެ ޤުރުއާން ކިޔެވުމާ ޛިކުރު ކުރުމުގަ އިންނަންވީ. އެކަމް މެންދުރު ނަމާދު ނުކުރާ ދުވަހެއްގަ މެންދުރު ނަމާދުގެ އިހު ސުންނަތެއް ނޯންނާނެ. ހުކުރު ނަމާދު ފެށެނީ އިމާމް މީހާ މިންބަރަށް އަރާ ހިސާބުން. ހުކުރު ނަމާދުގެ އިހު ސުންނަތެއް ނޯންނާނެ. ދެން އަޅުގަނޑު މި ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ ހުކުރު ދުވަހު އެ މެންދުރުގެ ބަންގި ގޮވީމަ ދެން ތެދުވެ އަނެއްކާ ސުންނަތެއް ކުރުމަކީ ރަނގަޅު ގޮތެއް ނޫނޭ. އެއީ މާނައަކީ މި ހުކުރަށް އެވެއާ ކުރަން ވެގެން ކުރީބައި ގޮވާ ބަންގިއެއްގެ ގޮތުން އެ ބަންގި އެ ގޮވަނީ. އެހެން؟ ޝިފާ، ހުކުރު ދުވަހާ ގުޅޭ ދެން ވަރަށް މުހިންމު މައުލޫމާތުކޮޅެއް އަޅުމެންނަށް މާޝާﷲ ލިބިގެން މިދިޔައީ އިނގޭތޯ. މި އަޅުމެންގެ މިއަދުގެ މައުޟޫޢު ކަމަށް ވެސް އޮތީ ރައްކާތެރިކަމެއް ނެތް. އިނގޭތޯ. ދެން މިއަދު މި މައުޟޫޢު ވަރަށް ބޮޑަށް ހަމަ ފޯކަސް ވެގެން ދާނީ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މާލޭގެ ނުވަތަ ވާހަކަ ހަމަ ބޮޑެތި ރަށްތަކުގެ މަގުތަކަށް ފޯކަސް ވެގެން ދާނީ. ދެން އަޅުމެން މީގެ ދެތިން ހަތަރު ދުވަހެއް ކުރިން ވެސް ވަރަށް ހިތާމަވެރި ހާދިސާއެއް ހިނގާފަ، ދެ ހާދިސާއެއްތޯ. ދެ ބޭފުޅުން ވާހަކަ ނިޔާވެގެން ހިނގައްޖެ މި އެކްސިޑެންޓްތަކުގަ. ދެން ހަގީގަތުގަ ވެސް އަޅުމެން މި ވާހަކަ ވަރަށް ބޮޑަށް ދައްކަން އެބަޖެހޭ އިނގޭތޯ. ދެން މިހާރު ދެން އެކަމާ ގުޅޭ ވަރަށް ހަރުކަށި ނުވަތަ ހަރުދަނާ ގަވާއިދުތަކެއް ސަރުކާރުން ވަރަށް ހަމަ ކުއްލި ގޮތެއްގަ އަޅާފި. ޝޭޚް، މި މައުޟޫ ހުޅުވާލުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވަންތޯ؟ އަދި މީގަ ހަމަ ވިސްނާލަން ބޭނުން ދެތިން ނުކުތާ އިނގޭތޯ. އެއްކަމަކީ މަގުތަކުގަ ހަމަ އެކްސިޑެންޓްތަކާ އަދި އެކްސިޑެންޓްތަކަށް ނިޔާވާ މީހުން ވެސް ހަމަ ފުދޭވަރަކަށް އަދަދުތަކެއް އެބަ ހުރި އިނގޭތޯ. ހަމަ އެއާއެކު މަގުތަކުގެ އަމާންކަމެއް ނެތުމުގެ ވާހަކަ ދައްކާއިރު އެބަ ދައްކަންޖެހޭ އަނެއް މީހުން ރަހީނު ކުރުމުގެ ވާހަކަ. ވަޅިން ބިރު ދައްކާ. ވަރަށް މުހިންމު ވާހަކަ. މި ފަހުން ފެނިގެން މިދިޔަ އެކަހަލަ ކަމެއްތޯ ވަރަށް ހިތާމަވެރި ވަރަށް ބިރުވެރި ކަންތައްގަނޑެއް ފެނިގެން މިދިޔަ. އެހެން މީހަކު ރަހީނުކޮށް. އަނެއްކާ އެއާ ގުޅިގެން ހަމަ ފުރާނައެއްވެސް ގޮސް އިނގޭ. ހަމަ އެއާ ގުޅިގެން. ދެން އަޅުގަނޑު އަޑުއެހިން ހަމަ ރާއްޖެތެރޭގެ ރަށެއްގަ އަންހެނަކު ނުކުމެ ބަންގްލަދޭޝް މީހެއްގެ އަނެއް ފައިސާ ފޭރިގެން ވާހަކަ ވެސް އިނގޭތޯ. އެހެން ވަރަށް ހަމަ ފޭރުމުގެ ކަންތައްތައް ވެސް އެބައޮތޭ. ހަމައެކަނި ފިރިހެނުންނެއް ވެސް ނޫން މި ގުޅެނީކީ. އެހެން މި ދެންނެވި މާލޭގަ މި ދިމާ މައްސަލަޔަކީ، މީހެއްގެ ކަރުގަ ވަޅި ޖައްސާ، އަންހެނެއްގެ ކަރުގަ ވަޅި ޖައްސާ އުޅުނު ފިރިހެނެއްގެ ވާހަކަ. ހަމަ މީހުންގެ އަތްދަބަސް ފޭރުމާ، ފައިސާ ފޭރުމާ، އޮޅުވާލައިގެން ފައިސާ ހޯދުމާ، ޑޮލަރު ވިއްކަނީއޭ ކިޔައިގެން ފައިސާ ހޯދުމާ، އެޕާޓްމަންޓްތައް ކުއްޔަށް ދިނުމުގެ ނަމުގަ ދެން ގޮސް މީހަކު ހެދުނު މަކަރެއް ހަދައިގެން ފޭރުމާ، ވައްކަމާ، މީސްތަކުންގެ ރަހީނު ކުރުމާ ގޮސް އަޅުގަނޑު މި މައުޟޫގަ މި ބުނާ ރައްކާތެރިކަމެއް ނެތޭ. މީ ހަމަ ވަރަށް ހަމަ އިނގޭތޯ. ދެން ފޭރުމާ ދެން ރަހީނު ކުރުމުގެ ކަންތަކީ ހަގީގަތުވެސް އަޅުމެންގެ މުޖްތަމަޢަށް ހަމަ ވަރަށް ނުގުޅޭ ކަމެއް ދެއްތޯ. މާނައަކީ ކުއްލިއަކަށް ފެނިގެން އުޅޭ ކަހަލަ ކަމެއް ގޮތަށް މި ފެންނަނީ. މިސާލަކަށް އެކަހަލަ ވާހަކަތައް އަޅުމެން ބޮޑަށް ކުރިން އަޑުއަހާނީ ނޫސްތަކުން ވެސް އެކަލަ ބޭރު ގައުމުތަކުގަ، އެމެރިކާ، މިސާލަކަށް އިންޑިއާ ވާހަކަ. މިކަހަލަ ގައުމުތަކުގަ އާބާދީ ގިނަ. ރާއްޖޭގަ ވާހަކަ ދެން ހާދަ ބީރައްޓެހި ކަމެކޭ. އެހެނަސް ވާހަކަ މިކަން އެބަ ކުރެވޭ. އަޅުމެން ދިވެހިން އެބަ ކުރޭ. މިކަން މިހާރު މިއޮތީ ފެށިފަ. ނުވަތަ ވާހަކަ ފަށަން ކުރިން އެބަ ދޭ. އެހެން ކުރީބައިގަ އެބަޖެހޭ މިކަންކަމަށް ފިޔަވަޅެއް އެޅެން. ދެން ތި މީހުން އެޑްވާންސް އެބަޖެހޭ. ވަރަށް ބޮޑަށް އެބަޖެހޭ. އެވެއާ ވެގެން ނޫނީ މިކަން ވާހަކަ ރައްކާތެރިކަމެއް ނުލިބޭނެ މީގެ ކޮންމެސް މީގަ ބުނެވިދާނެތޯ މި މިސާލަކަށް އަޅުގަނޑުމެންގެ ދެ ސޮސައިޓީގަ އޮންނަންޖެހޭ އަމާންކަން ގެއްލިގެން މިދަނީ ދީނީ ގޮތުން އޮންނަންޖެހޭ ވަކި އުސޫލުތަކެއް ނުވަތަ މިންގަނޑުތަކެއް ނެތީމަތޯ އެހެން އެ ވަނީ އަސްލު ސޮސައިޓީ. މީގަ ހަމަ ދީނީ މިންގަނޑުތައްވެސް ހަމަ ދަށި އިނގޭތޯ. އެއްކަމަކީ އަޅުގަނޑުމެން ފަރުދީ ގޮތުން ކުރަންޖެހޭ ކަންކަން ވެސް އެބަހުރި. އަޅުގަނޑު ހިތުން ބަލަމާ ހިނގާ ގޭން ނުކުންނައިރު ކިޔާ ދުޢާ. ސަވާރީއަކަށް އަރަމުން ކިޔާ ދުޢާ ބުނީމަ އެ މައްސަލަ ސައިކަލަށް އަރަމުން ވެސް ހަމަ ދުޢާ ކިޔާ ދުޢާ އިނގޭތޯ. އަމިއްލަ ރައްކަލަށްޓަކާ ބައިވަރު ކަންތައް އެބަހުރި. ހަމަ އެއާއެކު ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރުމާ، މުންކަރާތްތައް ނަހީ ކުރުން. މުޖްތަމަޢު ތެރޭގެ މީސްތަކުންނަށް ހެޔޮ ފޯރުކޮށްދިނުމާ، ހެޔޮމަގަށް މަގު ދެއްކުން. މީ ދީނީ ގޮތުން އަޅުގަނޑުމެން އެންމެންނަށް ލާޒިމް ކުރުވާފަ ހުރި ކަންކަން. އަޅުގަނޑުމެންގެ އުއްމަތް އެ މީސްތަކުންގެ މެދަށް ނެރުނު އެންމެ ހެޔޮ އުއްމަތަށް ވީ. މި އުއްމަތަކީ ހެޔޮ ކަންކަމަށް އަމުރުކޮށް މުންކަރާތް ނަހީ ކުރާ އުއްމަތަކަށް ވީ. އެ މުންކަރާތްތައް މަނާ ކުރުމުގަސް އެންމެން އެބަޖެހޭ އަތު ގުޅާލަން. އިނގޭތޯ؟ ބަލަމާ ހިނގާ މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ ޣައިރު މުސްލިމުންގެ ކޮމިއުނިޓީތަކުގަ އެގޮތަށް ނުކުމެ ޕަބްލިކް ނިއުސަންސަކަށް ވީމަ، މީސްތަކުންނަށް އުނދަގޫވާ ތުރާކުރާ، މީސްތަކުންނަށް އެމީހަކާ ހެދި ދިރިއުޅެން އުނދަގޫވާ ލެވެލްއަށް މީހުންގެ އަމަލުތައް ދިޔާމަ، ޕަބްލިކް އެންމެން ނުކުމެ އެކަމާ ދެކޮޅު ހަދޭ. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑުމެން މިއަދު އެގޮތަށް ނުކުންނަންޖެހޭ ބައިވަރު ކަންކަން އެބަހުރި. އޭގެ ތެރޭގަ އެއްކަމެއް މި ނުބަލާ ދުއްވުމުގެ މައްސަލަ. ސްޕީޑު ކާރު ރޭސް ނަގާ ބާރަށް މި ދުއްވަނީ މަގުތައް މިއޮތީ ފުރި ބާރުވެ ތޮއްޖެހިފަ. އިނގޭތޯ؟ ހަމަ މުޅި އާއްމު ޖެނެރަލް ޕަބްލިކް ވެސް މިކަމާ ދެކޮޅަށް ނުކުމެ ވާހަކަ ދައްކަން ޖެހޭ. ހަމަ އަލީ ތި ފާހަގަކުރި ފަދައިން ތި ނުކުތާ އަޅުގަނޑު ދަންނަވާން ބޭނުންވަނީ. އަޅުގަނޑުމެން ތެރޭގަ ދީނީ މައްސަލަ އެކަންޏެއް ނޫނޭ އިނގޭތޯ މިއޮތީ މިއަކަށް ނުރައްކާތެރިކަން މި އާންމުވަނީ. ގާނޫނުތައް ތަންފީޒު ނުކުރުމުގެ މައްސަލަ. އިނގޭތޯ ބެލެހެއްޓުންތެރިކަން އޮތީ ހަމަ. ޝިފާ ދެންމެ ސުވާލެއް ކުރެއްވި ހަމަ ވާހަކަ ދީނީ ގޮތުން ދެއްތޯ މިސާލަކަށް ކަންކަން ވާހަކަ ނެތީމަ އެ ސުވާލެއް ކުރީ. ދެން ޝައްކެއް ވެސް ނެތް އިނގޭތޯ ވާހަކަ ކޮންމެ ގޮތެއް ހަމަ ދީން ވާހަކަ އަޅުމެން އެންމެން އެޕްލައި ކުރާނަމަކާ ވާހަކަ މި ކަންކަން އަޅުމެންނަކަށް ނުފެންނަ. އެ ޝައްކެއް ވެސް ނެތް ކަމެއް އިނގޭތޯ. އެހެންނަމަވެސް ޝޭހު މީ މިސާލަކަށް ސިންގަޕޫރު. ސިންގަޕޫރަކީ އިސްލާމީ ދައުލަތެއް ނޫން އެއީކީ. އެތާގަ ގިނައީ ހަމަ ކާފަރުން. އެކަމަކު އެތަންތަން އަމާން އެތަންތާގަ އަމާނޭ އިނގޭތޯ މަގުމަތި. ދަންވަރު އަޅުމެންނަށް އުޅެވޭ. ދަންވަރު 2، 3 ޖަހާއިރު މީހަކު ސުވާލެއް ނުކޮށްލާ އިނގޭތޯ. ހަގީގަތުގަ ތިބުނީ. ހޭވެސް އަހާނުލާ. ދެން އުޅޭނެ އެތާގަސް ކޮންމެސް ވަރަކަށް. އެހެނަސް ވާހަކަ ނިސްބަތުން އެތާގަ ނެތޭ އެއްވެސް ކަމެއް. އަނެއް ވާހަކަ ހާދަ އަމާނޭ އަސްލު. އެ ކީއްވެގެންތޯ؟ އެއީ ގާނޫނާ ގަވާއިދު ތަންފީޒު ކުރާތީ. އެއީ މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން އެންމެ ބޮޑަށް ބޭނުންވެފަ އެއްކަމަކީ. ތަންފީޒު ނުކުރާ މައްސަލައަކީ. ގާނޫނުތަކާ އެއްޗެހި ހެދިފައި އެބަހުއްޓޭ، ގަވާއިދުތަކާ އެއްޗެހި ހެދިފައި އެބަހުއްޓޭ. އެކަމު ތަންފީޒެއް ނުކުރެވޭ. އެއްކަލަ މިސާލަކަށް ސިނގިރޭޓު ބޯ އެކި މިސާ އިޝްތިހާރު ޖަހާ ހުއްޓާ އެތާ ކައިރީގަ ބޯހެން. ބޯޑު ދަށުގަ ޖޫރިމަނާ، ބޯޑު ދަށުގަ ސިނގިރޭޓު ބޯހެން. އެކަހަލަ ކަމެއް. އެހެން ހުރިހާ ކަމެއް މި ހުންނަނީ. އަލީ އަނެއްކާ މީގަ މައްސަލަޔަކީ އަދުލު އިންސާފް ޤާއިމް ކުރުމުގަ، ގާނޫނުތައް ތަންފީޒު ކުރުމުގަ، އެކި މީހުންނަށް އެކި ހަމަޔަށް އެކި އިންސާފު އޮންނާނެ. އެންމެ ބޮޑު މައްސަލަ ދިވެހިރާއްޖޭގެ. އެންމެންވެސް އިނގޭ ކަމެއް މި ބައެއް މީހުންނަކަށް އަމަލެއް ނުކުރެވޭނެ، ފިޔަވަޅެއް ނާޅާނެ ކަމަށް. ބުނެ މިސާލަކަށް ބަލަމާ ހިނގާ ބާރު ސްޕީޑެއްގަ ދުއްވާ ގޮސް ހުޅުމާލޭގަ ކާރެއް މަޑުކޮށްގެން އިން ސައިކަލެއްގަ ޖެހިފަ އެމީހާ ވިއްސައިގެން ދިޔަ މަންޒަރު އަޅުގަނޑު މުޅި ގައުމުގެ އެންމެންނަށް ފެނިގެން ދިޔަ. ހަމަ ދެން ނޫސްތަކުގެ ކޮމެންޓްތައް އަޅުގަނޑު މި ދަންނަވަނީ އިނގޭތޯ. ޕަބްލިކް ރިއެކްޝަން ހުރި ގޮތަކީ ތި ހަމަ ދޫކޮށްލާނެ މާދަމާ. ހަމަ އެހެން ކަންނޭނގެ މި ފެންނަ. ކަމެއް ވީމޭ އާންމުން އެހެން ކިޔަނީ. ކަމެއް ވީމޭ އާންމުން އެހެން ކިޔަނީ. އެންމެން އެކައްޗެއް މި ކިޔަނީ ކަމެއް ވީމޭ. އެ ފިޔަވަޅު ނޭޅޭތީ. ކިލޯ ކިލޯއިން، 100 ކިލޯއިން، 200 ކިލޯއިން ޑްރަގް އެތެރެ ކުރާއިރުވެސް ބައެއް މީހުންނަކަށް ފިޔަވަޅެއް ނޭޅޭ. ކަމެއް ވީމޭ އެހެން އާންމުން އެ ކިޔަނީ. މިކަމަށް ވެއްޖެއްނުތޯ ލަދުގަންނަން ސަރުކާރުން. މި ތަންފީޒު ނުކުރޭ މައްސަލަ. ކޮންމެސް އެއްބަޔަކު އެހެންނު. ކޮންމެސް އެއްބަޔަކު. އެބަ ޖެހެއްނުތޯ ތަންފީޒު ކުރަން ތަންކޮޅެއް ހަރުދަނާ ގޮތެއްގަ. މިދިޔަ ހަފްތާގަ މި ހިނގާދިޔަ މަރުތަކު ތެރޭގަ އަޅުގަނޑު ހަނދާންވަނީ މި ހުޅުމާލޭގެ ސެންޓްރަލް ޕާކުގެ ވަށައިގެން މި އޮންނަ ވަށް މަގު އިނގޭތޯ. އެ މަގުގަ އެރޭ ފަތިހު ހިނގި އެކްސިޑެންޓެއްގަ ޒުވާނަކު ނިޔާވެގެން ދިޔަ. ދެން އެކަމާ ގުޅޭ ގޮތުން ސޯޝަލް މީޑިއާގެ ތަފާތު ޕޯސްޓުތައް އަޅުގަނޑުވެސް ކިޔާ ހެދިން. އޭގެ އެއް ޕޯސްޓުގަ މީހަކު ލިޔެފައި ވާހަކަ ދޭ ވާހަކަޔަކަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް މުހިންމީ އޭނަ އެތާ ހުރި ފުލުހުން މީހުން ކައިރި އެހެން މި ކިހިނެއް ވެގެން ހިނގާފައި ކޮން ކަމެއް ހެއްޔޭ ބުނީމަ. އެމީހުން ބުނީ މި ތާގައި ދުވުމަކަށް އައިސް އުޅުނު މީހަކު ކާރުން ޖެހި މިއޮތީ އެ ކާރަށް މިއޮތީ ސައިކަލް އެތާ އަދި ސީން ކްރައިމްގަ މި އުޅެނީ. ދެން މި އޭނަގެ އެ އަދުލު އިންސާފް ގާއިމްކުރަން މިތިބަ ސިފައިންގެ މީހުން ކައިރީގަ ސުވާލު ކޮށްލީމަ، ފުލުހުން ކައިރީ ސުވާލު ކޮށްލީމަ، އެ ފުލުހުން ބުނީ މި ރާއްޖޭގަ ފުރާނައިގެ އަގެއް އެބަ ހުރި ހެއްޔޭ؟ މިތަންކޮޅު އަޅުގަނޑު ފާހަގަކޮށްލަން. އެ މީހުން މި ދަންނަވަނީ އިނގޭތޯ. ފުލުހުންގެ މީހުންނަށް އެވަރަށް ބުނެވޭ ވަރަށް ހާލަތު ގޮސް އެ މިތި. އަޅުގަނޑު ހަމަ ދީނީ ގޮތުން ދަންނަވާލަން ބޭނުންވަނީ އިނގޭތޯ އަޅުގަނޑުމެން ހަމަ ހީބިހި ނަގައިގެން ދޭ. އެއީ ޙަދީޘްފުޅެއްގަ ވަނީ، لزوال الدنيا، ދުނިޔެ ނެތި ފަނާވެގެން ދިޔުން ވެސް، أهون عند الله، ﷲ ޙަޟްރަތުގަ މާ ލުއިވެގެންވޭ، من عن قتل رجل مؤمن، މުއުމިނަކު ޤަތުލު ކުރުމަށްވުރެ. ދެން އެ ޙަދީޘްފުޅު އަންނަ ޤަތުލު ކުރުމުގެ ވާހަކަ. މުއުމިނެއްގެ ފުރާނަ ނެތިކޮށްލުން މާ ލުއިވެގެންވޭ ﷲ ގެ ޙަޟްރަތުގަ. މުޅި ދުނިޔެއާ ދުނިޔޭގަ ވާ އެއްޗެއް ނެތި ފަނާވެގެން ދިޔުމަށްވުރެ. ވާހަކަޔަކީ ދުނިޔެއާ ދުނިޔޭގަ ވީހާ އެއްޗެއް ނެތި ފަނާވުން ވެސް އެއީ މާ ދެރަ ނިކަމެތި ކަމެކޭ. އެއަށްވުރެ މުއުމިނެއްގެ ފުރާނައިގެ އަގު މާ ބޮޑޭ ﷲ ގެ ޙަޟްރަތުގަ. މިއަދު އެކަމް އަޅުގަނޑުމެންނަށް ބުނެވޭ ހިސާބު ގޮސް ހަމަ ހަގީގަތުގަސް ފުރާނައިގެ އަގެއް އެބަ އޮތް ހެއްޔޭ؟ މިހާ ދެން އަނެއް ރަހީނު ކުރުމުގެ ވާހަކައެއް ދެންމެ އަލިއަޅުވާލީ ދެން. އެސް ދެން ހާ މިހާރު ފެށިގެން އުޅޭ ކަމެއް. އާ ކަމެއް މިހާރު މި އަންނަނީ އަންހެން ކުއްޖެއް މި އަންނަނީ. އައިސް މި ވަނީ ހިނގާބަލާށޭ އަހަންނާއެކު. ގޭގެ މަސައްކަތް ކޮށްލަން. ވެހަކި މިހާރުނޭ، ވެހަކި ހެޔޮކޮށް ކަމެއް ކޮށްލަން ވެސް ވެހަކި ނިޔަތް ގަންނަން ވެސް މިހާރުނޭ. މީހަކަށް ހެވެން އެދިގެން ކަމެއް ކޮށްލުން ވެސް މިހާރު ހަމަ ތިން ހަތަރު ފަހަރަށް ވިސްނަން އެބަޖެހޭ ސޮސައިޓީ ވާގެ. އެހާވަރަށް އަޅުގަނޑުމެން ކުޑަކުޑަ ސޮސައިޓީ މިވަރަށް ދުވަހަކުވެސް ނުދާ ލެވެލްއެއް ކަންނޭނގެ އަސްލު ހަގީގަތު. އަޅުގަނޑުމެން ދެން ނުދެކެން މި ލެވެލްއަށް ގޮއްސަ ކަޔަކު. މީގެ ދެން ކީއްވެގެން ބާއޭ ދެން އަޅުގަނޑު މިތަން މިހާ މަދު މީސްކޮޅެއް ތިބޭ ގައުމެއްގަ ދެއްތޯ ދެން ވެހަކި މިހާ ވަރެއް ވެގެން މިވަނީ، މިހާ މައްޗަށް ވެހަކި މިކަން ކޮންޓްރޯލް ނުވެގެން މިވަނީ. އޭގެ ދެން ޝައްކެއް ވެސް ނެތް ދެއްތޯ މިހާރު ތަންފީޒު ކުރުމުގެ އޮންނަ ގާނޫނު ކިތަންމެ ވަރަކަށް ހެދިދާނެ. ކޮންމެ ބަޔަކަސް ގާނޫނު ހެދާ ކަމަށް ތަންފީޒު ކުރުމުގެ މަރުހަލާގަ ހަމަ އަޅުގަނޑުމެންގެ ދެން އެކި އިރުގެ މަތިން މި އައި ސަރުކާރުތަކުން ވެސް އެ ފަހަތު ފަޔަށް ބުރަވާ ތަންކޮޅު ހަމަ. ޝިފާ ދެން ހަމަ މި އަނެއް ލޫޕް ހޯލްތައް ވެސް ހަމަ ގިނައީ ކަމަށް ވަނީ އިނގޭތޯ ގަވާއިދުތަކު ގާނޫނުތަކު. ނޭނގެ އަޅުގަނޑަކަށް އެއްގޮތަކަސް. އަލީ ހަމަ އަޅުގަނޑު ހިތަށް އަރަން ބަލަމާ ހިނގާ މި އެކްސިޑެންޓްތަކުގަ ބައެއް ފަހަރަށް މި ދުއްވަން އިންނަ މީހާގެ ބަލާލާއިރު ލައިސަންސެއް ނޯވޭ. ބޮޑެތި އެކްސިޑެންޓްތަކުގަ ހަމަ އެހެން މީހުންގެ ފުރާނަ ނުރައްކާ ލެވޭ ވަރުގެ އެހެން. ފުރާނަ ނުރައްކާވެ، ފުރާނަ ނެތިދިޔަ މި ވޭތުވެދިޔަ ދެތިން ހާދިސާގެ ޚަބަރުތަކުން ބަލާލާއިރުގަ ލައިސަންސެއް ނޯވޭ. ލައިސަންސް ދޫކުރުމުގަ އެހާ ފަރުވާތެރިކަމެއް ނުހުރޭ އިނގޭތޯ. އެއީ އެކަ ރަނގަޅަށް ދުއްވަން ދަސްކޮށްފަ ހުރި މީހާ ބަލައިގެނެއް ނޫން ކާރު އެއްޗެހީގެ ލައިސަންސް ދޫކޮށްފަ ހުރީކީ. އެކަންކަމުގެ ހަމަ ރިޝްވަތާ މަކަރާ ޚިޔާނާތް އާއްމު ވާހަކަ ހަމަ އެންމެން ދައްކާ އެބަ. އަނެއްކާ މި މަގުމަތީގެ ގަވާއިދުތައް ތަންފީޒު ކުރަން ދެތިން ފުރާނަ ނެތިގެން ދިޔަ މީހުން ހަފްތާ ތެރޭގަ ހަމަ ގިނަ ފަހަރަށް ފެނޭ ފުލުހުން އާއްމުވެގެން އުޅޭ. ދެން އެ ދިޔައީ އަނެއްކާވެސް އެކަންތައް. އަޅުގަނޑު މުޖްތަމަޢު ހަމަ ކަން ހިނގާގޮތް މި އިނގޭތޯ. އެންމެންގެ ރައްކަލަކަށްޓަކާ އަޅުގަނޑުމެން ހަމަ އެބަޖެހޭ މިކަންކަމާ މެދުގަ ހަމަ ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅަން. އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ބައިވެރިންނަށް ދަންނަވާލަދޭން އަޅުގަނޑު ނޫހަކުން ފެނުނު ތަފާސް ހިސާބުތަކެއް އިނގޭތޯ. މި ގާތްގަނޑަކަށް 2008ކުން ފަށައިގެން ގޮސް 2024 ހަމަޔަށް އެކި އަހަރުތަކުގަ ހިނގާފަ ހުރި އެކްސިޑެންޓްތައް. މިއަހަރު އެކަނިވެސް މިހާރު ގާތްގަނޑަކަށް 1900 މަގުމަތީގެ އެކްސިޑެންޓް ހިނގާފި. އިނގޭތޯ؟ މިއަހަރު އެކަނިސް މި އަނެއް މަދު އަދަދެއް ނޫން. މިއަހަރުގެ ބަލާނަމަ 2026ގެ އެކަނިސް ހަ ފުރާނަ އެކްސިޑެންޓްތަކުގަ ނެތިގެން ގޮސް ނިޔާވެއްޖެ. އިނގޭތޯ؟ މީގެ ތެރޭގަ ހަމަ ޒުވާނުން އެބަ ހިމެނޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކަންބޮޑުވާ ވަރަށް މިކަންކަން އެބަ ގިނަވެގެން ދޭ އެބަ. އަދި ހަމަ މި އަޅުގަނޑު ދެން މި ގެންގުޅޭ ތަފާސް ހިސާބުތަކުގަ މި ވާހަކަ ނެތަސް ވެސް ވައްކަމާ، ފޭރުމާ، ސިހުރު ހެދުމާ. މިހެން ގޮސް ކިޔާނެ ކަމެއް ނޭނގޭތޯ. ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ކުށް ގިނަވަމުން މިދަނީ އާއްމުވަމުން. ދެން ހަމަ ކޮންމެ މީހަކަށް ސުވާލު ކުރަން އަޅުގަނޑު ހަމަ މި ދައްކާ ވާހަކަ މި ގާނޫނުތައް ތަންފީޒު ކުރެވޭތޯއޭ. ކޮބާ ހެއްޔޭ ދީނީ ހޭލުންތެރިކަން؟ މިކަމާމެދުގަ އަޅާނެ ފިޔަވަޅެއް ނެތީ ހެއްޔޭ؟ މި އެންމެން ކުރާ ސުވާލެއް. އަޅުގަނޑު މިއަދު ހަމައެކަނި ޖަވާބެއް ނޫން ހޯދޭ. އެއަށް އަމަލު ކުރަން ފަށަން ޖެހޭ އަޅުގަނޑު މުޖްތަމަޢު. ޝޭޚް ދެންމެ ތި ފާހަގަކުރީ އަނެއް 1900 އެކްސިޑެންޓު ހިނގާފަ. އެއީ ވާހަކައަކީ އެ ރިޕޯޓް ވެފަ ހުރި ވަރެއް އިނގޭތޯ އެއީ. އޭގެ އެތައް ގުނައެއް އަސްލު އެކްސިޑެންޓް ވާނީ. ދެން ވާހަކަ ހަމަ ދެމީހުން އެއްބަސް ކިޔާލާ ވާހަކަ ދާނީތާ. އާއްމު ގޮތެއްގަ. ދެން ވަރަށް ބުރަ ކަމަކަށް ވާނެ. ދެން އަނެއްކާ އޭތި ރިޕޯޓް ކޮށްގެން އެކަކު އަނެކަކަށް ބަދަލު ދޭން. އެ ސާ ވަރަށް ބޮޑު މަސައްކަތަކަށް ވާނެ. ވާހަކަ ރިޕޯޓް ނުވެސް ކުރާނެ. އަސްލު މި އަދަދަކީ މިއަށްވުރެން އެތައް ގުނައެއް ހަމަ ބޮޑުވާނެ. އިތުރުވެގެން ދާ އަދަދެއް އަސްލު. ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ މި ސޮސައިޓީގެ ދެން މާލެ ދެން މި އެންމެ ބާރު ބޮޑު އެންމެ ތޮއްޖެހުން އޮތް ތަން ވެފަ. މި އަޅުގަނޑުމެންގެ ތެރޭގަ ޝޭޚު ދެންމެ ތި ފާހަގަކުރި މި ފަދައިން މި ލައިސަންސް ދިނުމުގަ ނުވަތަ ލައިސަންސް މީހުންނަށް ދޫކުރުމުގަ ވެސް ހަމައެއް ލަމައެއް ނެތްކަން އެބަ ފާހަގަވެގެން ދޭ ދޯ މިހާރު. ހަމަ ވަރަށް ގެރެންޓީކޮށް ވެސް އެބަ އުޅޭ ބައެއް ބޭފުޅުން ހަމަ މި އެއްވެސް ކަހަލަ ޓެސްޓެއް ވެސް ނަހަދާ ހަމަ ލައިސަންސް ނަގައިގެން ހުރިހާ އެއްޗެއްގެ ތައްގަނޑު ޖަހާލައިގެން އުޅޭ މީސް. އެކަމު އޭގެ އިތުރަށް މިހާރު އަނެއް މިކަންކަން ތަންފީޒު ކުރުމުގަ އެ ހިންގާ މި ބޮޑީއާ ގުޅިގެން ނުވަތަ އެތަނެއްގެ މުވައްޒަފުންނާ އަޑިއަޑިން ގުޅިގެން މިކަހަލަ އެތައް ބައިވަރު ޖަރީމާތަކެއް ހިންގައިގެން އަސްލުގަ ސޮސައިޓީގެ މި އުމުރުން އެންމެ ކީކޭ ބުނާނެ މި 20 އަހަރު 18 އަހަރު ކިރިޔާވާ ކުދިން ސައިކަލުގަ ހަމަ ވުން ކަނޑާފަ އެހެރަ ދަނީ. ހަމަ އެމީހުންނަކަށް އެއްވެސް ވަރަކަށް ނުވިސްނޭ ދެން އިންނަ މީހާގެ ފުރާނަ ނުރައްކަލަށް ލެވިގެންކަން މި ދަނީކީ. ދެން މި އެކްސިޑެންޓް މިސާލަކަށް މި ވަނީ މި ކުއްޖެއް އަތުން. ވީމަކާއި އެ އުމުރު ފުރާގެ މި މީހުން އެ ދުއްވާ ދުއްވުމުގެ ކޮންމެސް ކަހަލަ ސްޓެޓިސްޓިކްސްއެއް އޮންނާނެތާ. މިސާލަކަށް އެކަންކަން ބަލަހައްޓާ ފަރާތްތަކުގެ. އެހެން ވެއްޖެއްޔާ ކޮންމެސް ކަހަލަ ގަވާއިދެއް އެބަ ޖެހެއެއްނޫންހޭ. އާއްމުން ވަރަށް ބޮޑަށް އެބަ ޝަކުވާ ކުރޭ މި ކަންކަމާ ހަމަ ފޭސްބުކްގައި ހަމަ ވަރަށް ގިނަ ތަންތާގަ އެބަހުރި ކޮމެންޓު ކޮށްފަ. އެމީހުންނަށް އެހެން ވެއްޖެއްޔާ ކޮންމެސް ކަހަލަ ފިޔަވަޅެއް އެޅެން ވެއްޖެއްނޫންހޭ. ލައިސަންސް ނުދީ ނުވިޔަސް މި ނުވަތަ ކޮންމެސް ކަހަލަ ބަންދެއް ދީގެން ވީ ނަމަވެސް މި ތަންކޮޅު ހަރުދަނާކޮށް، ހަރުކަށިކޮށް މިކަން ވެއްޖެއްނޫންހޭ ކުރަން އަސްލު. އަލީ ހަމަ މީގަ އަޅުގަނޑުމެންގެ ޝަކުވާ ހަމަ ގައިމުވެސް އެބަ އިވޭ. މީ ހަމަ ކޮންމެ ފަހަރަކުވެސް އެކްސިޑެންޓްތަކެއް ގިނަވީމަ، ނޫސްތަކުގެ ހެޑްލައިންތައް މި ވާހަކަތައް އަންނާނެ. ދެން އެ ހަނދާން ނެތިގެން ދިޔައީ. ހަނދާން ނެތޭ އަވަހޭތޯ. މާ ބޮޑީ ހަނދާން ނެތުން އަސްލު. އަޅުމެން މީގެ ގާތްގަނޑަކަށް ދެން އަނެއް 20ކަށް 25ކަށް އަހަރު ކުރީގަ ދެން އެއްކަ މި ލަންކާ އިންޑިއާ ހެންތަނަށް ގޮސް އުޅޭއިރުގަ ދެން ފެންނާނެ ގޭގެ ހަދާފަ ހުންނަ ގޮތް އިނގޭތޯ. ކުޑަދޮރު ވެސް ވާހަކީ ދަގަނޑުން އެއްކަ މި ފްރޭމް ހަދާފަ ހުންނާނީ. ދެން ލާހެއްގަނު އަދި މިސާލަކަށް އެ ބިއްލޫރި ތަޅާގެން އެ ގެޔަކަށް ވަންނާކަށް އިނގޭތޯ. މުޅި ގެ ވަށައިގެން އޮންނާނީ ދަގަނޑުން ފްރޭމް ހެދިފަ އޮންނާނީ އިނގޭތޯ. ދެން އޭރު އަޅުމެން ވަރަށް ހައިރާންވި ހަމަ. ދެން އަދި ކުއްތާ ވެސް އޮންނާނެ. ކުއްތާ ވެސް އޮންނާނެ. މިހާވަރަށް ވާހަކީ މި ރައްކާތެރިކަމުގެ ފިޔަވަޅު އަޅައިގެން ހޭ މި މީހުންނަށް މި ދުނިޔޭގަ މި ދިރިއުޅެވެނީ. ހަމަ ހައިރާންވޭ އިނގޭތޯ. އޭރު އަޅުމެންގެ ރާއްޖެއަކުން އެކަހަލަ އެއްވެސް މަންޒަރެއް ނުފެނޭ. އެހެނަސް މިއަދު އަޅުމެންގެ ހާލަތު ތަފާތު ވެއްޖެ. މިއަދު އަޅުމެންނަށް އެބަޖެހޭ އެކަން ކުރަން. އެހެން ކުރަން މިހާރު ދެން ހަމަ ކެމެރާތަކާ އެއްޗެހި ހަރުކޮށްގެން ދެން އެންމެންވެސް މި އުޅެނީ. އެހެނަސް ވާހަކީ ހަމަ އެ ދަރަޖައަށް މިހާރު އަޅުމެން ފިޔަވަޅު އަޅަން އެބަ ޖެހޭ. ޝޭޚް ތި ފާހަގަކުރި މިސާލަކަށް ފޭރުނު މައްސަލަޔާ، ރަހީނު ކުރުނު މައްސަލަޔާ އެއްޗިހި. އެ ދަރަޖައަށް ގޮއްސަ މިހާރު މި އޮތީ. އެކަމު އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ އެ ދަރަޖައަށް ދާންޖެހޭ ގައުމެއްތޯ ސުވާލަކީ. އަނެއްކާ އަލީ ބައި މަދު ބިމުގެ ގޮތުން ދަތި. ކަމެއް މީހަކު ކޮށްފިއްޔާ އެންމެން އެނގޭ ކޮން ގެއެއްގެ ކާކު ކަމެއް އެނގޭ. އެ ހިސާބުގަ ކަންތައް މި ހުންނަނީ. އަނެއްކާ އެންމެ ވާހަކީ ﷲ ރަޙްމަތުން އިސްލާމް ދީނުގަ، އިސްލާމް ދީނަށް ވާހަކީ އަދި އަނެއް ނަމާދު ނުކޮށް އުޅޭ މީހުން ވެސް އިސްލާމް ދީން ދެކެ މީހުން ލޯބިވާ ކަމަށް ގަބޫލު ކުރޭ. އަދި ދައުވާސް ކުރޭ. އެ ވާހަކީ ކިހާ ފަސޭހަ ވާނެ އަޅުމެން އެންމެން ގުޅިގެން އަސްލު އުޅެލަން ހާދަ ފަސޭހަ ގައުމެކޭ މީ. އެއްބަހަކުން ވާހަކަ ދައްކަނީ. ގުޅިގެން އުޅޭ ކަމުގަ ވަންޏާ. އެއް އާއިލާ ގޮތަށް މި އުޅެނީ. އެހެން ވާހަކީ ކިހާ ފަސޭހަ ވާނެ ހަގީގަތުގަ. އަޅުމެންގެ ރާއްޖޭގަ އަނެއް ދީނީ އަނެއް ގޮތުން ފިކުރުތަކެއް ނެތެއްނު. މިސާލަކަށް އަޅުމެން އަވަށްޓެރި ގައުމުތަކަށް ވެއްޖިއްޔާ ބުރައްލެވީންނާ ޝިޔައީންނާ ދެން ގޮސް އެހެން ކިޔާނެ ކަމެއް ނެތް. އެކި އެކި ސެކްޓުތައް އިސްލާމް އެކި އެކި ސެކްޓުތައް އެބަހުރި. އެހެނަސް ދިވެހިރާއްޖެ ﷲ ރަޙްމަތުން ނެތޭ އެއްވެސް ތަފާތު އެއްވެސް ސެކްޓެއް. ކިހާ ފަސޭހައިން އަޅުމެންނަށް އުޅެވޭނެ. އަލީ އަޅުގަނޑަށް މިއަދު ހަމަ ފެންނަނީ އިނގޭތޯ އަޅުގަނޑުމެން ތެރެއަށް މިއައި އެކި އެކި ސިޔާސީ ބަދަލުތަކާ ގުޅިގެން އާއްމު ރައްޔިތުން މާ ބޮޑަށް މިތިބީ ސިޔާސަވެފަ އިނގޭތޯ. ހަމަ ކޮންމެ ކަމެއް ވާއިރަށް ކޮންމެ މީހަކީ ހަމަ އެއަށް ފާޑު ކިޔާ ބޮޑެތި ސްޓޭޓްމަންޓުތައް އިނގޭތޯ، ސްޓޭޓަސްތައް އެކްސްގަޔާ އަނެއް އެފްބީގަޔާ ޖަހާލާނެ ހިސާބުން ކޮންމެ މީހަކީ ރޯނެ ދުރެއް އިނގޭތޯ. އަޅުގަނޑު އެންމެންނަށް ކޮންމެ ބަދު ބަސް ބުނަނީ ކިޔަން. އަޅުގަނޑުމެން މިއާ މެދުގަ މިހިން އަނގަތަޅުވަން ތިބެންވީތޯ ނުވަތަ މިކަންކަން ހަގީގަތުގަ ހުއްޓުވަން މުޖްތަމަޢުގެ އެންމެން އެއްބައިވެގެން ނުކުންނަންވީތޯ؟ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަންގަވަނީ މުންކަރާތްތައް މަނާކުރުމުގެ އިނގޭތޯ އެބައޮވޭ ތިން ދަރަޖަ. ފުރަތަމަ ދަރަޖައަކީ ބާރުގެ ބޭނުންކުރުން. އެއީ މި ގާނޫނުތައް ތަންފީޒު ކުރަން ތިބި މީހުން ފުލުހުންނަށް، ސިފައިންނަށް އަދި ދަރިންގެ މައްޗަށް މައިންބަފައިންނަށް އެ ބާރުގެ ބޭނުންކޮށްގެން ހެޔޮމަގަށް ކަންކަން ގެންނަން ޖެހޭ. ދެން މިއޮތް ދެވަނަ ދަރަޖައަކީ ނަސޭހަތް ދިނުން. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެކަން މި ކުރަނީ އެ ދީނީ އިލްމުވެރިންނާ މުދައްރިސުންނާ އެ އަބަދުވެސް ހަމަ އެ އާންމުންނަށް ނަސޭހަތް ދިނުމާ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ހިންގުމާ އެންމެ ދަށު ދަރަޖަ އެ ހިތުން ނަހީ ކުރުން. އެންމެ ކުޑަވެގެން އެ ހިންގާ މުންކަރާތާ ދެކޮޅަށް ތިމާގެ ހިތުގަ އޮންނަން ޖެހޭނެ ނަފްރަތު. އެ ލެވަލްގަ އެކަން ނެތްނަމަ އެ އީމާންކަމުގެ އެންމެ ދަށު ދަރަޖަވެސް އެމީހާގެ ހިތުގަ ނެތީ. އިނގޭތޯ މި އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެންނަށް އުނގަންނައިދޭ ކަންތައްތައް. އެހެންވީމަ މީގެ އެބައޮތޭ އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް. އެއީ އަޅުގަނޑުގެ ވާހަކަ. އަޅުގަނޑު އެންމެން މިކަމާ ނުރުހިގެން ނުކުންނަން ޖެހޭ. އަޅުގަނޑުމެން މިތާގަ ނުކުންނަން ޖެހެނީކީ ސިޔާސީ ގޮތުން އަޑު އުފުލާކަށް ނޫނޭ. އަޅުގަނޑު މިތާ ނުކުންނަން ޖެހެނީކީ ކޮންމެ ސިޔާސީއަކު ޖަލަށް ލައިގެން ނުވަތަ ބަންދުކޮށްގެންނެއް ނޫން. އަޅުގަނޑު މިއަދު ނުކުންނަން ވެއްޖެ ނޫންތޯ މަގުމަތީގެ ހާދިސާތަކުގެ އެކްސިޑެންޓު ގިނަވެގެން އެކަމާ ދެކޮޅަށް ނުވަތަ އެކަންކަން ކުރާ މީހުންނާ ދެކޮޅަށް. ޝޭހު ދެންމެ ތި ދެއްކި ވާހަކަ އަޅުގަނޑު އެ ދެން ހިތަށް އަރަނީ ހަމަ އެންމެ އެއްޗެއް. ދީނީ ގޮތުން މިސާލަކަށް އަޅުގަނޑުމެންގެ ސޮސައިޓީގަ ދީނީ އިލްމުވެރިން އެތައް ބައިވަރު ވާހަކައެއް އެބަ ދައްކާ، އެތައް ބައިވަރު ނަސޭހަތްތަކެއް އެބަ ދޭ. ވައްކަން ނުކުރާށޭ، ރާ ނުބޯށޭ، މީހުންގެ މުދަލަށް ނާރާށޭ، މީހުންގެ ފުރާނަ ހުރުމަތްތެރިކޮށް ހިތާށޭ، މީހުންގެ މުދާތަކަށް އަރާ ނުގަންނާށޭ. މިހެން ކިޔަން ބައިވަރު ނަސޭހަތްތައް އެބަ ދެވޭ. އެއްޗިހި ހަމަ އަޑުއަހާ މީހުން ވެސް އެބަ އުޅެޔޭ. އެކަމަކު އަޅުގަނޑު ހަމަ ހިތަށް އެރި ދެން ކީއްވެގެން ބާ އަސްލުގަ މިކަންކަން އަޅުގަނޑުމެން މިހާރު ދެން މިއަންނަނީ އަމިއްލަ ނަފްސަށް މިކަންކަން ތަންފީޒު ކުރުމުގެ ވާހަކަ ދެން އަޅުގަނޑު މި ދައްކަނީ ދެއްތޯ. އަޅުގަނޑުމެންނަށް ހަމަ ހީވަނީ ހެއްޔޭ މިސާލަކަށް މި ޖެހިގެން ހުރި ގޭގަ ހަމަ ކަނޑައެޅިގެން އެބަ އިނގޭ މިސާލަކަށް މަސްތުވާ އެއްޗެހި އެބަ ވިއްކާކަން. ނޫނިއްޔާމު ޖެހިގެން ހުރި ގެޔަށް މީހަކު ވައްކަން ކުރަން އެބަ ވަދޭކަން. މިކަންކަން ހަމަ ދެން އޭނަގެ ގެ ކިޔާ ދޫކޮށްލައިގެން އޭނަގެ ގެޔަށް މާދަމާ ނުވަންނާނެ ކަމެއް. މީ އަސްލު އެންމެ ވިސްނަންޖެހޭ ތަންކޮޅަކީ ޝޭހު. މި އަޅުގަނޑުމެން ހަމަ އަނެއް މީހާޔަށް އެކަމެއް ވީމަ ދެން ތިމަންނައަކަށް އަދި ނުވޭނު ހޭ ހަމަ ތިމަންނަ ހުންނާ މަޑުން އެއްކަލަ މުންކަރާތްތައް މަނާކުރުމާ ހެޔޮކަންކަމަށް އަމުރުކުރުމުގެ ބައި ހަމަ ނެތީމަ އަސްލު އަޅުގަނޑުމެންގެ ސޮސައިޓީ މިހާ ދަށު ދަރަޖައަކަށް ގޮސް ޝިފާ ތި ފާހަގަކުރާ ގޮތުން ހަމަ ބުނެވިދާނެ ދޯ އީމާންކަން ހަމަ ބަލިކަށި. އެހެން. ނުވަތަ ދީނާ ދުރީ. ހަމަ އެހެންވެގެން އަޅުގަނޑު ފުރަތަމަ އެ ސުވާލު އަސްލުގަ ހިތަށް އެރީ. މީ ބުނެވިދާނެހޭ ދީނީ ގޮތުން އަޅުގަނޑުމެންނަށް ކަންކަން ލެޓްޑައުން ވީމަ ހެއްޔޭ މިވަރު ވެގެން މިދަނީ. އެއީ ސޮސައިޓީގަ މި ބޮޑު ޖަމާއަތެއް ކަންކަމުގަ މި ފެއިލްވެގެން މިދަނީ އިންޑިވިޖުއަލީ ކޮންމެ މީހަކު ވެސް އެ ކަންކަމުގަ ފެއިލްވެގެން ދާތީއެއް ނޫން ހެއްޔޭ؟ ޝިފާ އަޅުގަނޑު ހަމަ ދަންނަވާލަދޭނަން ގޮތުން މިކަމުގަ އިން ޙަދީޘެއް. މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާޔަތް، إن الناس إذا رأوا الظالم فلم يأخذوا على يده. އިނގޭތޯ؟ އަނިޔާވެރިވާ މީހެއް، ފާފަޔަކަށް އަރައިގަންނަ މީހަކު ފެނި، އޭނަ އެ ފާފަ، އެ ޢަމަލު، ވިޔާނުދާ ޢަމަލު ކުރާތަން ފެނި، އެކަން ހުއްޓުވަން އޭނަގެ އަތުގަ ނުހިފައިފި ނަމަ، أوشك أن يعمهم الله بعقاب، އެމީހުންގެ މައްޗަށް ޢާއްމު ޢުޤޫބާތެއް ފޮނުވުން ގާތްވެދާ ހުއްޓޭ. މިއަދު އަޅުގަނޑުމެންނަށް އެކަހަލަ ކަމެއް ނޫންތޯ މި ކުރިމަތިވަނީ؟ ބަލަމާ ހިނގާ. ޙަދީޘްގަ އެއްގޮތަށޭ ބުނެވިދާނެ އެހެންނު. ޝިފާ އަޅުގަނޑު މި ކިޔަނީ މީގެ ކުރިން ނުފެނޭ، މިހާރު މިކަންކަން ޢާއްމުވީ. އެހެނެއް ނޫންތޯ މި ވަނީ އެއްކަލަ ކުށް ކުރާ މީހުން ފެނި އެ ކުށް ކުރުން އެއީ އޭނަގެ ކަމެކޭ ތިމަންނާ ބެހޭކަށް ނޫނޭ ކިޔާ ތިބެން ވެއްޖެނަމަ ކުށްތައް ޢާއްމު ވާނެ އެފަދަ އިރުޝާދުތައް މިހިރީ. މީގެ ދެން އަނެއްކާ އަޅުމެންނަށް ދެން މިހާރު ދެން ޝިފާ ދީނީ ގޮތުން އަޅުމެންނަށް މިވެނި ކަމެއް އޮޅުން އަރޭ ނޭނގޭ. ދެން މިހެން ބުނުމުގެ ދެން ފުރުސަތު ވަރަށް ކުޑަ އިނގޭތޯ މިހާރު. އަބަދާ އަބަދު، އަބަދާ އަބަދު ދީނީ އިލްމުވެރިން އެކި އެކި މުހިންމު މައުޟޫޢުތަކުގަ ވާހަކަ ދައްކާއިރު، އޭގެ ތެރެއިން އެއް ވާހަކަޔަކީ އިސްލާމް ކަންމަތީ ހުރެ ﷲ އާއެކު އަޅުކަންކޮށް، އެހެން އުޅޭސް ދެން މިސާލަކަށް ފާފަތައް ކުރެވޭނެ. ފާފަތައް ﷲ އިރާދަ ކުރެވޭ ފުއްސަވޭ. އަބަދު އަބަދު އިވޭ ވާހަކަ މީހުންގެ ހައްގުތައް ފިޔަވާ. މިސާލަކަށް މީހުންގެ ހައްގުތައް ވެއްޖިޔާ ޖެހޭނީ އެމީހުން ކައިރިއަށް ގޮސް މާފަށް އެދޭނެ. މީ ހަމަ އަބަދާ އަބަދު، އަބަދާ އަބަދު އަޅުމެންނަށް އަޑުއިވޭ ތަންކޮޅެއް ނޫންތޯ މީ؟ އެހެންވެސް މި އޮޅުވާލައިގެން ހަމަ ފައިސާތައް ހަމަ ހޯދަނީ. އޮޅުވާލައިގެން ފޯނު ކޮށްގެން އެހެން ގޮތްގޮތުން މީހުން، އެއާ މީހުންގެ ހައްގުތަކަށް އަރާގަނެވޭ ނޫންތޯ؟ މިއެއް ނޫންތޯ ނުފުއްސޭ ފާފައަކީ؟ އެންމެ ބިރުވެރި، އެންމެ ބިރުވެރި. އެހެން. އެމަކީ މި ހުރިހާ އެއްޗެއް އަޑު އިވޭއިރުގަ އެނގި ހުރެ މިކަންކަން މި ކުރެވެނީ ހާދަ ދެރަ ކަމެއް އައްސޭ. ހާދަ ދެރަ މައްސަލައެއް. އަލީ އަޅުގަނޑު މިއަދު ހަމަ މި މީހަކު ދެން އަޅުގަނޑަށް ދައްކާލަން ފޮނުވާފައި މެސެޖެއް ހަމަ ދަންނަވާލަން. އިނގޭތޯ؟ މި މެސެޖުގަ މި އޮންނަނީ ދެން ނަން ފޮހެލާ ހުއްޓާ އަޅުގަނޑަށް ފޮނުވާފައި ފޯވަޑް މެސެޖުގަ އިނގޭތޯ؟ އަނެއް 10,000 ރުފިޔާއަށްވުރެ ބޮޑު މުސާރަ ލިބޭ ވަޒީފާގަ އުޅޭ ކޮންމެ މީހަކަށް ހުޅުމާލެއިން ފްލެޓެއް ދިނުމަށް މި ސަރުކާރުން ވަނީ ނިންމާފަ. ފޯމް ފުރާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓަށް ލޮގިން ވެލައްވާ. ދެން މިއޮތީ ލިންކެއް. މީ މިއަދު އަޅުގަނޑަށް އައި މެސެޖެއް އިނގޭތޯ. އަޅުގަނޑަށް ދެން މައުލޫމާތަށްޓަކާ ފޮނުވާލި މިހެން ނުފިއްތައްޗޭ ކިޔާ. ދެން ވަރަށް އެންމެންވެސް ހަމަ ބޭނުންވާ ކަމެއް މި ފްލެޓެއް ނުވަތަ ދިރިއުޅޭނެ ތަންކޮޅެއް. މި ތިބެނީ ހުރިހާ. ސައިކޮލޮޖިކަލީ ހަމަ މި ތިބެނީ އެއްޗެއް. 10,000 ރުފިޔާގެ މި ވަޒީފާއެއްގަ އުޅޭ ކޮންމެ މީހަކަށް ފްލެޓެއް ދިނުމަށް ނިންމާފި. މިއޮތީ ސަރވޭއެކޭ. އަދި ދެނީކީސް ނޫނޭ. އަދި ހަމަ ކޮންމެސް ބޭނުންވާނެ އިނގޭތޯ. އެހެންވީމަ އާންމު ރައްޔިތުންވެސް އެބަޖެހޭ ހޭލުންތެރިވާން މިއަދު. މީހުން ދެން އެންމެ ބޮޑަށް އެކޭ ލެކުވާ މިސާލަކަށް އެންމެ ހިމަ ނާރުގަ އެންމެ ލެކުވާ ތަންކޮޅަކުން އައިސް މި ހިފަނީ. އެހެން ވާގޮތަކީ ހަމަ ދެވޭނެ އިނގޭތޯ ހަމަ، ދެވޭނެ ހަމަ، ގިނަ މީހުންނަށް ހަމަ ދެވޭނެ އިނގޭތޯ ހަމަ. އަނެއްކާ އޮޅުވާލުމާ މަކަރާ މީހުންނަށް ކޮންމެ ދާއިރާއަކުން އަންނަނީ އިނގޭތޯ މިހިރަ ވަށައިގެން ހަމަ. ޕްރޮފެޝަނަލިޒަމް މިހާރު ބައެއް މީހުންގެ މި ސްކޭމް ކަންތައް ކުރުން ހަމަ ކޮންމެ މިހާރު މި ބޮޑެތި މުއައްސަސާތަކުގެ ނަމުގެސް ހަމަ އެހެރަ ފޮނުވަނީ ނުތޯ މި ސްކޭމް މެސެޖްތަކާ އެއްޗިހި. ދެން ފޯން ނަންބަރުވެސް ހަމަ ވާހަކަ އެނގޭ އިނގޭތޯ މިސާލަކަށް ގުޅާ މީހާގެ. މިހެން ކަމެއް ވެގެންނޭ މޯނީ، މިހެން ކަމެއް ވެގެންނޭ މޯނީ ކިޔާ ފޯން ނަންބަރު ހަމަ އަނެއްކާ ބައެއް ހަމަ ގިނަ ބޭފުޅުން ސޯޝަލް މީޑިއާ ހަމަ ފޯން ނަންބަރު އެބަ ޖަހައޭ. ހަމަ އެ ފޯން ނަންބަރު ހަމަ ފެނޭ އެ ފޯން ނަންބަރެއްގެ ވެރި ކުންފުންޏަށް. އަލީ އަޅުގަނޑު މި ހައިރާން ވަނީ އިނގޭތޯ. މިހާރު ދެން އެ މެސެޖްތައް ފެންނަލެއް މަދު. މިސާލަކަށް ޓެލެގްރާމް ކަހަލަ ބައެއް އެޕްތަކުގެ އެބައާދޭ. މޯލްޑިވިއަން ކެސިނޯ، ދިވެހިރާއްޖޭގެ ޖުވާ ކުޅޭ ޕޭޖެއް އިސްތިހާރު އިނގޭތޯ. ދެން އޭގަ މި އޮންނަނީ ހަމަ ބީއެމްއެލް އެކައުންޓާ، އެއަށް ފައިސާ ފޮނުވާނެ ގޮތާ، ކެސިނޯގަ ކޮއިން ގަންނާނެ ގޮތާ، މި ޖުވާ ކުޅުމުގަ މި އިސްތިހާރު ކުރަނީ. އަޅުގަނޑު މި ދަންނަވަނީ އެ ފޯން ނަންބަރެއް އެބައޮވޭ. އެކަން ކުރާ ބަޔަކު އެބައުޅޭ. އެމީހުން އެކައުންޓްތައް ވެސް މިހިރީ. ހަމަ ފިޔަވަޅު ނޭޅި ދަނީ، ހަމަ ކުރިއަށް މިހިރަ ދަނީ މިކަންކަން. ޝޭހު، ހަށިވިއްކުމުގެ މައްސަލަ ވެސް ހަމަ ތިހެނެއް ނޫން ހެއްޔޭ؟ ހަށިވިއްކުމުގެ މައްސަލަ ވެސް ތިހެނެއް ނޫން ހެއްޔޭ؟ ތައިލެންޑު ކުދިންނާ ދެން ގޮސް ދިވެހި ކުދިންނާ ދެން ކިޔާނެ ކަމެއް ނެތް. ގައުމުތަކުގެ އިންޑިއާ މީހުންނާ ދެން ގޮސް ހަމަ ފޮޓޯއަށް ދާން ދެން ފޮޓޯ ޖަހާ ފޯން ނަންބަރު ވެސް ޖަހާ. އެވަރުން ވެސް އެމީހުން ހަމަ ފްރީލީ އެކަން ކުރެވޭ. އަޖައިބެއް ކަހަލަ ކަމެއް ނޫންތޯ މީ؟ ޝޭހު، އަޅުމެންނަށް ދެން ހަމަ މިހެން ހަމަ ވަރަށް ގިނަ ވާހަކަތައް ހަމަ ދެއްކިދާނެ އިނގޭތޯ. އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި ކަމުގަ ވަރަށް ބޮޑަށް ހަމަ ކަންބޮޑުވެ މި ކަންބޮޑުވެ މި ތިބެނީ. އަދި ހަމަ އަޅުގަނޑު ބޭނުން ހަމަ ޕްރޮގްރާމް ނިމުމަކަށް ދާތީ ދަންނަވާލަން އިނގޭތޯ. މި ޕްރޮގްރާމް ފަށަމުން ޝިފާ ކުރި ސުވާލަކަށް އަޅުގަނޑު ކުޑަކުޑަކޮށް އަލިއަޅުވާލަން އިނގޭތޯ. ބަލަމާ ހިނގާ މަގުމަތީގެ އެކްސިޑެންޓްތައް މި ގިނަވަނީ. އަޅުގަނޑު އޭރުވެސް ކުޑަކޮށް ފާހަގަކުރިން އަޅުގަނޑުމެންނަށް އެބަހުއްޓޭ ރައްކާތެރިކަމުގެ ގޮތުން އަމިއްލައަށް ކުރެވިދާނެ ކަންކަން ދީނުގަ ބަޔާން ކުރައްވާފަ. އެއްކަމަކީ ގެޔަށް ވަންނައިރު ގެޔަށް ނުކުންނައިރު ކިޔާ ދުޢާތައް. އިނގޭތޯ؟ އަނެއްކާ މާ ދިގު ބޮޑެތި ދުޢާތަކެއް ނޫނޭ. ކުރު ކުރު ދުޢާތައް. بسم الله توكلت على الله. އިނގޭތޯ؟ މިސާލަކަށް ﷲ އަށް ވަކީލް ކުރަމޭ. ނުވަތަ ސަވާރީއަށް އަރާއިރު ކިޔާ ދުޢާ. އެއީ ކޮންމެހެން ޖަމަލަކަށް އަރާތީއެއް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑު ސައިކަލަށް އެރިޔަސް، ކާރަށް އެރިޔަސް، ފެރީއަކަށް އެރިޔަސް، އަނެއްކާ އެ ދުޢާ ވެސް ކުރުކޮށް ކިޔާނެ އިނގޭތޯ. سبحان الذي سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون. އެ ހިސާބަށް ކިޔާލިޔަސް ފުދޭ އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެން ދޫމައްޗަށް ފަރިތަވެއްޖެނަމަ ވާނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ހަށި ރައްކަލަކަށް ކީދާނެ ކަން ކުރެވިދާނެ ކަންކަން މިހިރީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ އަޅުގަނޑުމެން ކޮންމެ ފަރުދަކުވެސް މަގުމަތީގެ ގަވާއިދުތަކަށް ރައްކާތެރިވުމަށް، ދީނީ ގޮތުން އަޅުގަނޑުމެންގެ ރައްކާތެރިކަމަށް މިހިރަ ކަންކަމަށް ފަރުވާތެރިވުމަށް، މީ އަޅުގަނޑުމެންނަށް ލިބިދާނެ ރައްކާތެރިކަމެއް. އަޅުގަނޑު އަބަދުވެސް މި ދައްކަނީ ތަންފީޒީ ފަރާތްތަކުން ފުލުހުން މިކަންކަން ނުކުރޭ، އެވެނި ބަޔަކު އެ ގަވާއިދެއް ނުހެދޭ. އަޅުގަނޑު އަމިއްލަ ކުރެވެން ހުރި ކަންކަން އެންމެން ކުރާނަމަ ހަމަ މުޅި މުޖްތަމަޢުގަ ރަނގަޅު އަސަރެއް ފެންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، جزاكم الله خيرا. ޝިފާ، އަޅުމެން އަނެއްކާވެސް ހަމަ މިއަދު ވަކިވެލަން މި ޖެހެނީ އިނގޭތޯ. އަޅުމެންގެ ވަގުތު ހަމަވެއްޖެ. ވަގުތު ހަމަވެ ދެން ކުރިއަކަށް ނުގެންދެވޭނެ. ޝުކުރަން އިނގޭތޯ. އާދެ، އަޅުމެންގެ ވަގުތު ހަމަވުމުން މިއަދު ނިންމާލަން މި ޖެހެނީ މިއަދު ކުރިއަށް މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 133 ވަނަ ޕްރޮގްރާމް. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރުދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު 29 މިނިޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް، 29 މިނިޓް.